포항에서 경찰의 음주운전 단속을 피해 차를 돌려가던 차량이 배수로에 추락해 운전자가 숨졌습니다. 포항 남부경찰서에 따르면 오늘 새벽 1시 12분쯤 포항시 남구 연일읍 행정복지센터 인근에서 산타페 승용차가 2m 아래 배수로에 빠져 운전자 A씨가 숨지고 동승자 B씨가 크게 다쳐 병원 치료를 받고 있습니다. 경찰에 따르면 A씨는 사고 현장에서 2km가량 떨어진 포항 효자 사거리에서 경찰이 음주운전을 단속하는 것을 보고 차를 돌려가다가 사고가 났으며 경찰은 음주여부 확인을 위해 사망한 운전자의 혈액을 채취해 감정 중입니다.